ปฐมกาล บทตี้ 13 อับรามจึงขึ้นไปจากเมืองอียิปต์ ท่านและเมียของท่าน และสิ่งสารพัดที่ท่านมีอยู่ พร้อมกับโลท เข้าไปทางทิศใต้ อับรามก็มั่งคั่งสมบูรณ์ด้วยฝูงสัตว์ เงินและทองเป๋นอันนัก ท่านเดินทางต่อไปจากทิศใต้จนถึงเมืองเบธเอล ถึงสถานที่ตี้เต็นท์ของท่านเกยตั้งอยู่คราวก่อน ระหว่างเมืองเบธเอลกับเมืองไอ จนถึงสถานที่ตั้งแท่นบูชาซึ่งแต่ก่อนท่านเกยสร้างไว้ตี้หั้น และอับรามฮ้องออกพระนามพระเยโฮวาห์ตี้หั้น โลทซึ่งไปกับอับรามมีฝูงแพะแกะ ฝูงงัวและเต็นท์เช่นกั๋น แผ่นดินบ่กว้างขวางปอตี้เขาจะอาศัยอยู่ตวยกั๋นได้ ย้อนว่าทรัพย์สิ่งของเขามีอยู่นัก จาอั้นหมู่เขาจึงบ่สามารถอยู่ตวยกั๋นได้ เกิดมีก๋านเถียงกั๋นระหว่างคนเลี้ยงสัตว์ของอับรามกับคนเลี้ยงสัตว์ของโลท ขณะนั้นคนคานาอันและคนเปริสซียังอาศัยอยู่ตี้แผ่นดินหั้น อับรามจึงอู้กับโลทว่า กรุณาอย่าหื้อมีก๋านผิดหัวกั๋นระหว่างเฮากับเจ้า ระหว่างคนเลี้ยงสัตว์ของเฮากับคนเลี้ยงสัตว์ของเจ้า ย้อนว่าเฮาตึงสองเป๋นญาติกั๋น แผ่นดินตึงหมดอยู่ตรงหน้าเจ้าบ่ใจ้กา โปรดจงแยกไปจากเฮาเต๊อะ ถ้าเจ้าไปตางซ้ายมือ เฮาจะไปตางขวามือ ถ้าเจ้าไปตางขวามือ เฮาจะไปตางซ้ายมือ โลทเงยหน้าขึ้นแลผ่อ และหันว่าบรรดาที่ราบลุ่มแม่น้ำจอร์แดน มีแม่น้ำอุดมสมบูรณ์อยู่ทุกแห่ง เหมือนพระอุทยานของพระเยโฮวาห์ เหมือนกับเป๋นแผ่นดินอียิปต์ตี้ไปตางเมืองโสอาร์ ก่อนตี้พระเยโฮวาห์ทรงทำลายเมืองโสโดมและเมืองโกโมราห์ จาอั้นโลทจึงเลือกบรรดาที่ราบลุ่มของแม่น้ำจอร์แดน โลทเตียวออกไปตางทิศตะวันออก และเขาทั้งสองจึงแยกจากกั๋น อับรามอาศัยอยู่แผ่นดินคานาอัน โลทอาศัยอยู่เมืองต่างๆ ตี้ราบลุ่ม และตั้งเต็นท์ใก้เมืองโสโดม แต่จาวเมืองโสโดมเป๋นคนจั่วจ๊า และเป๋นคนบาปต่อพระพักตร์พระเยโฮวาห์เป๋นอันนัก ภายหลังตี้โลทแยกจากท่านไปแล้ว พระเยโฮวาห์ตรัสแก่อับรามว่า จงเงยหน้าขึ้นแลผ่อ และผ่อดูจากสถานที่ตี้เจ้าอยู่นี้ ไปตางทิศเหนือ ทิศใต้ ทิศตะวันออก และทิศตะวันตก ย้อนว่าแผ่นดินตึงหมดตี้เจ้าหันนี้ เฮาจะยกหื้อเจ้าและเจื๊อสายของเจ้าตลอดไปเป๋นนิตย์ เฮาจะเยียะหื้อเจื๊อสายของเจ้าเหมือนอย่างผงคลีดิน จาอั้น ถ้าผู้ใดสามารถนับผงคลีดินได้ ก็จะนับเจื๊อสายของเจ้าได้เจ้นกั๋น จงลุกขึ้นเตียวไปทั่วแผ่นดินตางด้านยาว ด้านกว้าง ย้อนว่าเฮาจะยกหื้อเจ้า จาอั้นอับรามจึงยกเต็นท์มา และอาศัยอยู่ตี้ราบของมัมเร ซึ่งอยู่ในเฮโบรน และสร้างแท่นบูชาต่อพระเยโฮวาห์ตี้หั้น